Go hani na lage dopu mu dopu kwa tani ya le yo ne la september to da chi ki da ki to ki chulu ni mana ba da le ha ko bai ta ki ta klu ta so la ya et ha te yu dopu mu dopu kwa la ha nyai mana ta ki ta klu li ta pu ar ne o da sa glu na ta ki gan ma thwa la ta so pu ko ma thwa da israel ta so mana ki glu glu ma thwa la ta so pu ko ukraine or russia ak ta yu ni ma thwa la korea ki so kha la da mla ta te da ta ki ta klu la ha nyai de ko ta ki pa ni na kai gari ne pagla la ta so phuko batra la israel ta ka samana ta ka taklo la pagari ne te wajala ne israel ta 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 ko to galens wa man ni na li de bi mana kan yunis phuke ko ko ni na ya ya sinwa do ya ya sinwa ando pu kwa amila muhammad sinwa ko ni ne la ta ko bu ne awa khe ta ma che mana te wa khe mi ta ta ma che la ne a so ri ba ba kan yunis ne kla po la mana aku ne wa khita ma chala khu na wan no ali hore ne kwe wa ne le lammi kanunis teke khu amila rafa salame mana la ta kwe ba ko ne te wa la pa pa se pho khela ke chila kanunis mana kanunis teke ne ye chim la ga ne atama wili mana ko myan ne otit de khichi yem la ga ne andu chora mana kai me me la khichi yem la ga hore ne wa ba do ba thi ya ba ne chi phlo ga ya pa li kakai ne an ri o ge kichi jem la ya la awa kwe le bi ne pa la mi ma na ki to kichi lui te da la ta kwe ar ne pa pa ra na la a su gi ba ka lo po la khu ta ma che la ya ya sin wa da muhammad sin wa a o ma na li ta la ka cho te ma che la ne la a ta kwe ar ne kwe ar na la ba twa la a rocket ti pa na pa kan yu ni sa wi ne ha go na to lu ba ma na khu chi ti la khu chi jem la ga ya a ta ha go le ma na te ba je ne aku ne aloba tachu waje loba so ugi bai magdola mloza kha loble ten kamana utera batura kruklin kan te ge khuchi ye tulu nu chim nak yane to ulwa mana hakai ne loba na mloza kha loble ten kamana memela israel ta da da koto ganlands pa phara wada du ali bi ne man ni we pa ma kamana na ko ru rafak salame la mi wada kan yunis a tuki kumana kwe ni mana ya sinwa la la mi ki to ki chi lu ni wa te so le nu la pa gaza city mana nu se rat ta lo te na wa ku ne wa tin ni mana li le te pa kwa ta la ni ti we da je ni mana aku ne la israel ta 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 ku tu ga ni pa pa ra da la kan yu ni ste ke ko ki ra ta ma che la ya sinwa na muhammad sinwa o de ki ni le mana ma mi ne wa ki ya ne ka ka ri ne ka cha ma chi la mana te ni pu te na pu yi la ku na la wa ki ta ma che ri ne ว่าบ้าหาเปลตามนะบ้าหาเฉวได้อิสราเอลเลลุมนะไม่ว่ากับพ่ออ่ะว่ากับมาวมาเตะเนี่ยแล้วเต้ามุดหนึ่งก็หนึ่งก็เลยว่าบ้าจีแล้วคนเนี่ยเอาว่าคือตั้มมาเจอเทเลเทเลไหนตั้มมาเจอเทเลตัวมันนะแพ้คันยูนิสตันแล้วเนี่ยอันลีดเบียนเขาเรื่องกูแพ้ลามีคิโตคิชิลุนีลาจูไลต์ชิตาต่ออิสราเอลมาวมาเตะได้ฟาร์เจมนะแพ้คันยูนิสเนี่ยตบล็อกก่อนเลยตั้มมาวิวขี้กับนะมูฮัมเมดเดฟดาราฟาสลามะแล้วไม่ว่าคันยูนิสสุกิคุเนตามมาวิบล็อกแล้วมั้งคันยูนิสสุกิการุเนอิสราเอลทอนนี่เลิกลาเฟเบอรี่คิกโตคิชิลุนี่มั้งแล้วคุณเนี่ยแพ้ลาเฟเบอรี่ลามาร์ชเอพรีทอนนี่เขาเนี่ยลามีเขาเนี่ยว่าสาระคือสุกิบาสาระคือว่าตัดจุดโกยที่ปั๊มนะแล้วคุณเนี่ยแพ้เตยุระตามนะมาถึงแล้วคันยูนิสสุกิคุคือตามมาเจอเลยยาซินวาอุ้มนะตาคิดักรู้เลยถ้าพูดว่าพูดโอ้ได้ปุ๋ยแล้วนะแค่เนี่ยอันดับเตยุระดับพูดไม่ได้ปุ๋ยแล้วIsrael helicopter bin ate na ka boy to be lotte mana pati ki ga bane badu dot ta ta ki ala po hotel ye la ne phema ko la september to dot chief to ki to ki lu ni ne ka sa trip la kliti pa rafa we mana adf helicopter bin lotte ate na adf atula ti ki ha ri ne patola major ki ala mana major ne patela so ko do pho mana ta oda sa chi ni ni ga na sa chi kho ni ga ว่าคิดอะไรไม่ได้กลีสเตอร์นะ IAF เฮลิคอปเตอร์ยูนิคคู่คู่คุยเฮลิคอปเตอร์ไปคราวนี้ก่อนนี้ว่ามีละ UH คู่ชี Black Hawk เตอร์นะตัวเลือกตั้งหลุดโคติดสัญญาแค่ละกิจการเนี่ยปะพราวนั่นละจะไม่ละบ้าด่าดูด่ากลัวมันนะอุดากระจ้ากระจ้อเราได้เนี่ยอัตตากุมกุมาอุราละละลอตเตอร์ยันมันนะขอบเวลาว่าจ้อเราตาตื่นปลาละลอตเตอร์เราเนี่ยตาหัวหัวดอลุระเธอปัตตุพุทธิคิกาดอมัดดูเคลกจิเนขอกะว่าขออะไรเนี่ยตาชัวสุตาชะฮีละมะนะเฮลิคอปเตอร์ละอลอเตดเบคอดูเนี่ยตะเมละกบอดึซึมะนะ
กับบอจอรอจอรอนะจอก็ที่กิตอและมาปุ๊บแล้วปากันยอพอแล้วอุลกาซาสตริปเนี่ยและชัวซูอิสราเอลตาชาฮิจันมานะฮัลโหลจอปัจจุบันชาเนี่ยสาเลตัดดึกแล้วเนี่ยตุลาเลือกแค่เนี่ยปากอู้ด้ากาคิกโทมานะคนเนี่ยแพ้มาเกอลาเซปเทมเบอร์ชิริตอคิกโตกิจูรุนี่อันเนี่ยแต่ก็จะปรับปรุงได้แล้วลอตเต้ฮาวาพัดไหนยังมานะแค่เนี่ยเอ็นดอตเตย์เว่ดอปุ่มดอปุ่มควาลาเวสต์แบงก์ตาอุตะเวสต์แบงก์ตาอุตะเนี่ยพลาลาตาตันนุคินุยเนี่ยตาปริราชูรายมานะตาสู่ตาจูจูขอดการอะไรยังคนเนี่ยแพ้มาเกอเนี่ยว่าปาลิสันโปวันดอดาวดาการละต่อได้มั้งนะเอาเราต่างกีพาร์ตด้วยมั้งนะการคู่เนี่ยเอาไว้เล็บเล่าได้อิสราเอลสุดกันได้อิสราเอลสุดกันตั้งมาวิลล์นะวันสิบเนี่ยพะฮัลลูเชฟังยันได้ดอพะฮัลลูขาคุตุได้มั้งนะกระจกขาคุตุได้เด็กโกลยันมั้งนะตาตันยูกินุยเนี่ยอาร์ทชูร์ว่าปาลิสันโปเราเล่าวันสิบเนี่ยนอร์เอาได้การต่อที่ยาการต่อสวัสดิ์กับการมั้งนะการพาร์ตด้วยเบดิชีการยันมิวเนี่ยเลิกกาอุปตือล่อมนะประเด็นนะแล้วกลมคู่ไฮเวย์เนี่ยอุดับเขาขอการมานะว่าปับนอตลอดตอดตอดตออิสราเอลสุดาเลยแล้วอุปแผ่นเนี่ยว่าปาลิสไตน์โพลและตาอุดายเยชิขอดนี่แต่นะเอาไว้เลือดแตกไปดำนะแต่ว่าที่ก่อนเนี่ยตามาวิจิลาเตวันมากระโดดเลือดเฮสบอลเฮสบอลเดือดเตวันเดือดที่การบ้างนะนักเรียนเนี่ยตาตุนวิคินวีต่อปุ่นเนี่ยอารอกเกอร์บ้านเฮลอัพล์อามานะถ้าเสือปับพลาดแล้วอติดดราบได้มานะตาต่อขีดต่อปุ่นเนี่ยเฮสบอลข่าวเราได้ร็อกเก็ตเนี่ยก็โอ้ได้เพื่อตะกี้ยาข้ามนะเห็นหนูเราได้ละอิสราเอลอักลิสอร์กปะเฮสบอลข่าวได้เนี่ยจะไม่เทเลร็อกเก็ตข้ามนะมันเราได้ละข่าวเบลเทนกามนะแต่มาก็เฮสบอลข่าวได้มันเราได้ละถ้าข่าวเบลเทนกาสื่อการเนาะสื่อการแล้วอุดรถัดดอกคุยกันมันเนาะบ้าได้การเราเนี่ยอิสราเอลปฏิบัติมาดูบัตรที่กามนะแต่เราได้เซชีเดควินิดีต่อย้อนนี่เรามันเนาะไอเดียแต่ก็ป่ะตาหัวก็ทำมาโดยบัตรเถแต่ที่แต่พอไม่อุราหรือบ้าวนะไอเดียฟไม่ชาวเลยเนี่ยไอเดียฟดอร์ร่าเดฟาร์เจมันนะแต่ตอนนี้เนี่ยฟาร์เจมันกล่าวว่าเขาได้เดขัดเชื่อได้มันนะไอเดียฟที่ก็ป่ะเนี่ยเดกลุ่มพันธุ์ด้วยเลยว่าบ้าชอบได้เดลิปปามันนะอาร์เทเลอรี่มันนะเขาได้เฮสบอลล่าตากว่าจุดได้ตาลอดได้ป่ะมันนะแล้วอุราได้แพ้เลบานอนกลิทิดก็ป่ะไม่มีเลยฟาร์เจมันเลยเนี่ยแล้วเขาก็ได้เฮสบอลล่าตาลอดตากลิทิดป่ะอันสุดตาเราตักเลือดปั๊มเนาะเราชอบตาอ้วนแพ้เลบานอนกลิทิไม่รู้แล้วเนี่ยตาขาดรอกเกอรอดทิพย์ตาลอดเลือดต่อมเนาะตาสู้ท่อแล้วให้สปาร์ลาสู้สู้ก็ได้ตาลอดทิพย์เนี่ยไอเดียแล้วเขาได้ดำรงตั้มเนาะเดอะไฟเทอร์เจ็ตจะว่าไงใครเนี่ยปกเลยยูเครนหรือรัสเซียตาชอบพึ่งกอกขี้ยิ้มเนาะตาคิดตากลัวแล้วปกเลยเนี่ยแต่ว่าจะแล้วเนี่ยแต่ว่าแพ้ไม่ฮักเกอร์อเมริกาถือกว่ากุตุดอกยูเคถือกว่ากุตุว่าแต่และที่เราตัดเลือกยูเครนเอาไว้ควบมันเนาะเคียฟแล้วพูดแต่พอแต่พอตะกอได้ตาอิตาลีแต่ว่าที่ก่อเสบิโอพูดเนี่ยตั้มมือลันดูกต้นเนี่ยอเมริกาตาจูเกะดอยูเคตาจูเกะแล้วเลด้ายิมนะเมื่อว่าแต่กระดุดสู้กับยูเครนไม่ดุดสู้อะไรเนี่ยยูเครนข่าวเราตัดเลือกรัสเซียก็ยอมมันนะสิล่ะจะเจนมันนะว่าแต่โอพูดตะกอแต่ว่าแล้วว่าแต่ต้องพูดอะไรเนี่ยพลาลยูเคไม่ไงUS มั้ยก็แปลว่ายูเครนสู้กันถ้าจู่ๆแล้วได้ยินมั้ยนะเอาตัวตากิคานะตัวแล้วต้องพูดกันว่าฮิตาซอสที่กว่านะอเมริกาถือกว่ากุตุที่กว่าแล้วเนี่ยแต่ว่านี่มีมาว่ายูเครนสู้กันถ้าจู่ๆแล้วได้ยินมั้ยนะนูเราว่าแล้วรัสเซียควบกันเนี่ยนึกจะปลีแล้วรัสเซียเนี่ยก็มาดูรอดทรอดก็มาเล่รอดตัดได้ยาใช่มั้ยนะไม่แล้วว่าตัดที่ก่อนนะแต่ละอเมริกาถือกว่ากุตุแต่เชื่อว่าได้กว่าฮิตาซอสแต่ว่าแล้วคล้ายๆประเทศเนี่ยพลาลารัสเซียเนี่ยอามาเล่นเราตัดอยู่ได้ยังมั้งเนาะข่าวตัดเลยยูเครนก็ปุ๊บบ้านดูได้ว่าที่พวกเขาเป็นเนาะไม่รู้เนี่ยบัตรเลยไม่อู้กี่บ้านเนาะเอเนจีตาชะลอตาลอตาตุ้ดตัดปั้นเนาะเราชะลอตาเอเนจีอัลลอฮ์ปั้นเนี่ยหากว่าบ้านดูเดอะยูเครนสู้ติดพาวเดอะตาบ้านดูบัตรอารามันเนาะพอหาตัวกันแล้วล่ะอามาเล่นเราตัดอยู่ได้ยังมั้งเนาะมาดูเราตัดอยู่ได้ยังกว่าเลยเนี่ยไม่กว่าเลยเนี่ยพลาลาปูตินเมียนมาร์เนี่ยรัสเซียมั้งเนาะแล้วตัดได้เนี่ยก็เลยได้เนี่ยอเมริกาถือก็กุตุแต่เราได้ละตัดตุนใหญ่หมดเลยนะหลอกอะไรตัดตุนใหญ่เนี่ยตัดได้ที่ป้าเนี่ยแต่ก็เลยได้มันนะขอบเป็นละรัสเซียเนี่ยสู้ได้มรดานละเฮลอิรันแต่ว่าได้ยังมันนะยูเครนอะไรเนี่ยมันนี่ไม่ได้มรดานละเลยได้ยิ่งอเมริกาตาเนี่ยก็ว่าละ ETA CMS ไม่มีละยูเครนเนี่ยก็ว่าละ Storm Shadow มันนะนี่พายุนี่นะ
ตับเปล่าอะไรต้นนี่บางคนเนี่ยว่ามีขาหรือบ้าขาแพ้ยูเครนก็คอลารัสเซียตีนี่มาได้ตะกี้ขอที่พามันนะไม่มีอะไรเนี่ยก็เชื่อละตะกี้ที่บอกว่ารัสเซียปฏิบัติมันนะไม่แหละขันเล่นรัสเซียก็บริบัติเอ๊ะมันนะเดี๋ยวจะเนี่ยนักเรียนปฏิบัติอะไรว่าที่แล้วพอที่ก็กดตัวคิดเป็นละมันนะยูเอสไม่ยูเคไม่เงี้ยตาเรตักเลยตาปัตตาริละอากาศที่ตาเปล่ามาจากไหนกันเนี่ยอเมริกาที่ก็กดตัวเรื่องเนี่ยก็บ้ากิดต่อพลันนี่ดีกว่าอเมริกาก็คู่ไม่ละยูเคปาร์เรียบักกิดต่อพลันนี่ดีกว่ายูเคกดตัวก็เคลื่อนดีมันนะแต่ว่าจะเนี่ยถ้าก็ส่วนละอากาศค่ะบัตรละยูเครนหรือรัสเซียเรื่องเนี่ยอเมริกาที่ก็กดตัวปะพลาเราได้ปะนะอเมริกาก็ชดใช้มาเจอได้ยูเครนละดอลลาร์มันนะอเมริกาดอลลาร์นุ้ยก็ยาก็แกว่ดอลลาร์มันนะดอลลาร์ใครเนี่ยมันนั่นแหละเนี่ยมาเจอได้ว่ายูเครนพลาบ้าขึ้นมือหาเพราะไม่เวลาเนี่ยไม่อุ้ยละหาว่าที่ทำนะแพ้ยูเครนก่อนเนี่ยก็มากี่รอบกี่ตีกี่รอบกี่ใบดำนะยูเครนก่อนเนี่ยว่าใช่ไหมเนาะไม่อุ้ยหาว่ามันนะสู้ไม่ยากเลยเนี่ยก็ตื่นแล้วตั้งเวลาขานะคนเนี่ยอันนี้เนี่ยจีอะก็แกว่หนุ่ยยาเนี่ยเสือก็อยากคิดจีเย่ก็แกว่เนี่ยก็เหลวได้ละ energy ตัวปั๊มนะมาตัวละรอขึ้นบาตรฮอตที่ปั๊มละหาว่าเนี่ยตั้งตีกี่รอบกี่แพ้ยูเครนก่อนมันนะไม่อเมริกาดอลลาร์ก็แกว่ขี้อยากคุยชีวิตเนี่ยก็เลยไม่ได้ซื้อตัดช็อตไปมาเจอปะกูบอกกันเนาะปะยูเครนโพลาบ้าขึ้นบ้าหามเนาะหาโอ้วะน่าแล้วยูเครนก็เขื่อที่ตามมันเนาะอเมริกาช็อตไปมาเจอได้ปะที่พันมันเนาะแล้วดอลลาร์ก็แกว่ขี้อยากคุยชีวิตเนาะไม่กลุ่มจิตตามมาเจอแล้วก็แกว่ตะกี้อยากขี้ก็แกว่ดอลลาร์ด้วยเนี่ยเดี๋ยวได้มาเจอได้แล้วสมมติบริบาบัตรเราแล้วมีโพลาแต่โพลาดีบ้างมีโพลาว่าเชลล์ที่พ่าตาปูรอดซีพามันนะแล้วรัชแฮนนี่เราอุราเรนเชลเราได้ไม่ป่วยลืมตาตึ้งได้มันนะตาติดพันอะไรเนี่ยกลุ่มเจียก็แกว่แต่ก็อยากขี้ก็แกว่อะไรเนี่ยก็มาเจอตาติดพันอีกแล้วนะตอนนี้อะไรไปเจอแล้ววันที่เล็กไปเจอแล้วอเมริกันเนาะยูเครนอะไรวันที่แล้วพูดแพ้ยูเครนก็มันนะพูดอะไรแต่นะแต่รู้เดาตัดช็อตมาเจอมันนะอเมริกาแต่ตัดช็อตมาเจอพูดอะไรแล้วยูเครนบาร์แต่นะตัดช็อตมาเจอว่ากูว่ากันเนาะแปลว่าโอ้แปลทอต้าพูดแบบคีฟเอาไว้ขนาดนั้นแต่ด้านเรายูเครนปะเนี่ยประกาศมาเจอว่านุ้ยก็อยากขอชิตเตอร์ก็แกว่ดอลลาร์มันนะมาเจอแล้วแต่ชาติมาเจอแบบกูแบบกันเนาะยูเครนถือก็กดตัวเลมิแต่เราด้านเราแต่ชาติมาเจอได้ยูเครนยูเครนไม่กับยูเอสไม่กันมันนะชาติมาเจอได้ยูเครนเขาดีเนี่ยแต่ด้านที่ต่อเราเอาตีก็เปิดฉลอนอกจากต่างกันดอตเรือนอกจากต่างขอบเรือรัสเซียเห็นหนึ่งหล่อแล้วเอาตีก็บุแล้วจะพูดเสียสับอ่ะเอาตีดูด้านเราตัดสิบลีก็ว่าดูด้านนี้ละดิโมคราซีก็ดูด้านละเอกลิตาบิตาเบอร์ก็ยังดูด้านละยุโรปตาบิตาเบอร์ก็ยังดูด้านละฮอกกูดอบิตาบิตาเบอร์ก็ยังมันนะข่าวเรื่องนี้เป็นเรื่องละคริกลิซอข่าวด้านโนต้าลาเลต้าก็ด้านละช็อตเรนจ์เพื่อก่อพลังนะเพื่อก่อนหน้าตั้งเลต้ากิโลละกี่ยานี่นะข่าวด้านดูไม่เพลียแต่ก็เตล่าเนี่ยเตล่าคริกลิเทดอญี่ปุ่นปะพลาดเอาด้านมันนะว่าขาดานือตั้งเช้าตัวหนึ่งแต่ละก็บ้าไปลาเซปเชมเบอร์ตอร์ชีคิดว่าคิดลุนี่ว่าคอนุนารีอเมริชีคิดเปล่าๆหนึ่งบ้านเริ่มมึนหนักคอมันอ่ะบ้าไปลาเซปเชมเบอร์ตอร์ชีตัวโตแต่ละคิดว่าคิดลุนี่เนี่ยมึนหนักคออเมริชีอเมริชีแต่ละคุริยากริติการ์เนี่ยอาเซ่พ่อมรดาอุยมันอ่ะอาเซ่พ่อดาราเนี่ยอาตับนอพลาลมันอ่ะแล้วมรดาเฮมรดาวันเนี่ยเฮวดันเล่คุริยากริซอเอาไว้คู่มันนะก็ด้านละพยองยางเอาไว้คู่นี่ข่าวด้านเนี่ยด้านเนี่ยเลยด้านเนี่ยนี่วันน่ะกิโลเท่าอยากคู่ชีกิโลเมตรดอกหลอดเตลด้านเล่อเกาหลีปอลเล็กหลอดอกจะปะอันเบจเจอร์มันนะเตลด้านหลอดเตลไปนี่คู่เนี่ยด้วยเนี่ยเล่อเกาหลีกลิโซดูถือเราหน้าสเตมิลนะเตลไปต่อด้านเกาหลีกลิโซอัตตาข่าวด้านหลอดตาใครมันนะเตลด้านเล่อตาขาดได้เจอเนี่ยพลาดต่อเล่อตาหูดูดำมันนะตาหูตาทอดุทอดาพลับพลาหรอกแต่ละไม่เวลาตั้งมาปริมาพูดละหล่อบ้ายุผาดูแพ้เกาหลีปอลเล็กหรอกแต่ละตั้งปริมาพูดละตั้งมือตั้งคู่ดอกตั้งก็ตั้งเกลือแพ้เกาหลีปอลเล็กหรอกแต่ละเกาหลีกลิทีตั้งปลาพลาเนี่ยแต่ปลาพลาเราได้เปลือยแบบมันนะมันตั้งละเฮละเกาหลีกลิซอุนี่ไม่เวลาจะป้าตั้งเดาเวกลูรูปาร์เนี่ยปลาพลาเราได้ละอาจารย์เต้เนี่ยมันตั้งคีบละมันนะอาจารย์เต้แต่ละคีบละแล้วเฮวันละคุริยากลิโซตะกะปะญี่ปุ่นก็ตุกุกละฟิวมิโอคิชิดะฮิโรตักลิละปวดตุมุติบุติปัมนะปะบ้ามันได้ปัมเนี่ย
มาลาตีกบอทีเดพะดอกบอดือตุเดพะมาลาตีละตาปุเพดอตาบายุตนากะรึตาหัวกะรึตุนามิยมนะที่ก็สบิคอรีอากลิเทญี่ปุ่นหรืออเมริกาวันนี้เตะตะกอเลฟอร์มนะแล้ววันนี้ตาเตะตะกอพักกูดูตาหุ่นตากระยามิวเนมาเมาหน้าบอมุสเซพุกระตาสุดตาต่อตาเบลมนะเท่านั้นนะเมื่ออเมริกาที่เติบนะอินโดแปซิฟิกคอมมานด์เอาไว้มาลอตี้ปากก็ปากเราได้ตาอ๋อหล่อหล่อละคอรีอากลิเทดอญี่ปุ่นเนี่ยก็กระล้อชอบเล่นตามนะวันนี้เป็นเตะยูตามนะบัตรละคอรีอากลิซอข่าวเราได้มาได้คลิปละอาจจะจะมาหน่อยเดียวนะมาตั้งในระดับนิ้วได้กิโลเท่ากับคูชิกิโลเมตรถ้าคิดตักเลยถ้าพูดหรือว่าเปิดลำหน่อแต่ให้ยังนะถ้าคิดตักเลยตักสั่งเลยถ้าพูดว่าพูดหรือว่าได้เปิดล้อหน่อเดี๋ยวถ้าเธอพูดว่าพูดได้ถ้าคิดตักเลยตักสั่งไปหน่อเราตู้เราเตะตลอดเปิดบ้างกระบุ้งบ้านมือเขาคือบุตรจูบ้าดับเบิ้ลมือดับเบิ้ลควักแค่เลยหน่อแล้วคิดเตะตาโอซิบลิซิพูดเราเฉยชาวบ้านมุปปะตราตมะดับเบิ้ลกระดุนนั่นดับเบิ้ลแค่เลยหน่อแล้วกูช่วยคลิปมันเนี่ยโอเคหนึ่งดีหนึ่งนะปุ๊บเลยเราตัดชุดตาชาแค่เลยหน่อ